మేము రెడ్లాండ్స్ కంపెనీ నుండి మాట్లాడుతున్నాము. ఇప్పుడు ఈ టైర్ అసెంబ్లీలో ఈ బోల్ట్ ఇక్కడ ఫిట్ చేసి ఉన్నది ట్రాన్స్పోర్ట్ కండిషన్కి మాత్రమే. మీరు బండి తోలాలంటే ఈ బోల్ట్ను రిమూవ్ చేసి ఈ హోల్ ఇక్కడ పొజిషన్ చేసి దీనిలో మార్చిన వెంటనే మీరు బండి తోలాలి. లేదంటే ఈ రిమ్ము మెయిన్ ఫ్రేమ్లో ఫిట్ అయ్యి మీకు రిమ్ము పగులుతుంది. సో దానివల్ల ప్రాబ్లం వస్తుంది. సో మీరు ఎప్పుడు తోలాలంటే బోల్ట్ ఈ తావు మార్చే మీరు బండి తోలాలి.